방음의 거의 80~90%는 얘가 신경을 많이 써요. 이 얘가라고 부르는 애가 뭐냐면 여러분들이 잘 알고 계시는 벨트라인 몰딩이에요. 그리고 여기는 없어요, 스폰지가. 그러면 요 부분에서 키 들어가는 데서 일단 잡소음이 들어와요. 여기가 포인트는 요게 핵심이. 그리고 여기다가 쭉 붙이면 돼요, 이렇게. 그러면 조용한 게 완전히 월등해지죠. 여기서 들어온다니까요. 풍전음이 들어오는데 우리가 얘기할 때 그냥 풍전음 그러는데 바람 가르는 소리예요. 바람 가르는 소리.